내려놓고 까. 이거 내려놓고 까. 이제 편하잖아. 됐다. 바닥에 놓은 거예요? 바닥에? 이것 봐요. 하기 먹어. 당시 사고 차량은 적재 기준을 5톤 이상 넘는 상태였습니다. 이처럼 과학이나 맛있어? 화물차 운전자들의 한계입니다. 그래서 지하 2층입니다. 문이 열립니다. 축하합니다. 생신 축하합니다. 사랑하는 할머니 생일 축하합니다. 와우. 우와. 사진이에요. 얼마나 위험해. 이거 손들어야 해요. 네. 손들어야. 자, 다 왔다. 내리세요. 내려. 뭐예요? 프랭크. 피니콜이에요. 뭐, 집에 가서 TV 볼래요. 집에 와서 TV 볼 거예요? 네. 집에 가서 TV 보자.
엄마, 아이. 맛있어요? 맛있어요. 맛있어.